హాయ్ ఫ్రెండ్స్, టుడే రెసిపీ దోసపిండితో చాలా పునుగులండి. అయితే ఇవి ఈవినింగ్ స్నాక్స్లో తింటే చాలా బాగుంటుంది. అందుకోసం దోసపిండి తీసుకొని దానిలో జీలకర్ర, కొత్తిమీర, ఒక 1 టేబుల్ స్పూన్ మైదా, ఎందుకంటే పిండి కొంచెం లూజుగా ఉంది కదా అందుకే మైదా. తర్వాత వంట సోడా వేసుకోవాలి, చిటికెడు వంట సోడా, రుచికి సరిపడా సాల్ట్ వేసుకొని పిండి కలుపుకొని పక్కన పెట్టుకోవాలి ఒక 5 నిమిషాలు. తర్వాత ఇలా డీప్ ఫ్రైకి ఆయిల్ పెట్టుకొని చిన్న చిన్న పునుగుల్లాగా వేసుకోవాలి. అంటే చిన్న చిన్నగా వేసుకోవాలి, మరీ బోండా సైజు కాకుండా చిన్న పునుగులు కాబట్టి చిన్నగా వేసుకొని రెండు వైపులా కాల్చుకోవాలి. ఈవినింగ్ స్నాక్స్లో తింటే చాలా బాగుంటుంది ఫ్రెండ్స్. ఒకసారి మీరు కూడా ట్రై చేయండి. బయట బండి మీద అమ్ముతారు కదా, వాటి టేస్ట్ ఉంటుంది. ఇంట్లో మీరు ఇలా పిల్లలకి చేసి పెడితే చాలా బాగుంటుంది కదా ఫ్రెండ్స్. దాన్ని పల్లి చట్నీ తింటే చాలా బాగుంటుంది. ఒకసారి ట్రై చేయండి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్.